చూస్తుంది ఇప్పుడైతే ఇది రిసెప్షన్ ఏరియా అనమాట. సో, మన చెక్ ఇన్ ప్రాసెస్ అదంతా ఇక్కడే ఉంటుంది. అండ్ ఇక్కడ ఒక చిన్న పాండ్ లాగా అయితే మీకు అరేంజ్ చేశారు. మన రిసెప్షన్ చెక్ ఇన్ తర్వాత 208 రూమ్ అయితే మనకి ఎలొకేట్ చేశారు. ఇది చూస్తే వాక్ వే. సో ఇట్లా అయితే మనం పైకి వెళ్ళి ఇది మన రూమ్ అనమాట. చుట్టూతా అయితే వ్యూస్ అయితే అదిరిపోయినాయి. ఇది మన రూమ్లోంచి కనిపించే వ్యూ. ఇది మన రూమ్ బాల్కనీ అనమాట. సో ఇది ఎక్స్ట్రా బెడ్ అయితే వాళ్ళు ప్రొవైడ్ చేస్తున్నారు. మనకి ఇన్ కేస్ కావాలంటే యూస్ చేసుకోవచ్చు. రైనీ సీజన్లో వచ్చిన వాళ్ళకి అంబ్రెల్లాస్ ఇక్కడ ఉంటాయి. ఇదైతే గ్రేట్ ట్రయల్స్ వాళ్ళు మనకి ఇచ్చిన రూమ్ కార్డ్కి కీ ఆల్రెడీ మనం అక్కడ ఫిట్ చేసాం కాబట్టి ఇక్కడ ఏముండదు. దీంతోపాటు మనకైతే వెల్కమ్ డ్రింక్స్ కాంప్లిమెంటరీగా ఇచ్చారు. సో ఇది సీటింగ్ ఏరియా అండ్ ఇది కొన్ని డెస్క్స్. సో మేము పాపతో వచ్చాం కాబట్టి మా లగేజ్ ఎక్స్ట్రా ఉంటుంది. సో ఇక్కడ ఉన్నవన్నీ చార్జబుల్ అనమాట యాజ్ పర్ దిస్ మెనూ. సో ఇక్కడ ఏమన్నా యూస్ చేసుకోవచ్చు, బట్ దే ఆర్ చార్జబుల్ అలాంగ్ విత్ దీస్. ఇక్కడ మనకైతే మినీ ఫ్రిడ్జ్ అయితే ఇచ్చారు, ఇందులో కూడా చార్జబుల్ అనమాట. సో ఎవరైనా ల్యాప్టాప్ తెచ్చుకుంటే వాళ్ళు ఇక్కడ కూర్చొని పీస్ఫుల్గా వర్క్ చేసుకోవచ్చు. దాంతోపాటు మనకి ఇంకొక ఎక్స్ట్రా బెడ్తో అటాచ్డ్ ఉన్న ఒక సీటింగ్ ఏరియా అయితే ఇక్కడ ఉంది. అండ్ రూఫ్ ఇంటీరియర్ అండ్ లైటింగ్ అయితే సూపర్ ఉంది. సో నైట్ టైం అయితే దీని వ్యూ ఇంకా బాగుంటుంది. సో ఇప్పుడు మనం తీసుకున్న రూమ్లో మనకి బాత్ టబ్ కూడా ఇస్తారనమాట. సో ఇందులోంచి వాటర్ ఫిల్ చేసుకొని మనం హాయిగా ఇక్కడ స్నానం చేయొచ్చు. ఇదైతే సపరేట్ బాతింగ్ ఏరియా. అండ్ ఇదంతా మనకి సోప్స్, టిష్యూస్, హెయిర్ డ్రయర్, మిర్రర్, టవల్స్ అండ్ ఇంకా ఓరల్ కేర్కి సంబంధించిన ఐటమ్స్ అన్నీ ఇక్కడ ఉంటాయి. అండ్ షాంపూస్ ఎక్సెట్రా. సో ఇక్కడైతే ఇది లగేజ్ పెట్టుకునే ఏరియా. ఇది వార్డ్రోబ్ విత్ లాకర్. అండ్ ఇక్కడ మనకైతే ఐరన్ బాక్స్ కూడా ఇచ్చారు. సో మనం ఐరన్ చేసుకోవాలనుకుంటే ఇక్కడికి వచ్చి మనం ఇక్కడ ఐరన్ చేసుకోవచ్చు అనమాట మన డ్రెస్సెస్ అన్నిటిని. సో ఇంటీరియర్ మొత్తం ఇట్లా మిర్రర్స్తోని మనకి మంచి ఫీల్ని ఇచ్చేటట్టు డిజైన్ చేశారనమాట గ్రేట్ ట్రయల్స్ వాళ్ళు. బాత్రూమ్లోనే ఈ బయట కూడా మనకి ఇట్లా మిర్రర్ ఫినిష్ ఇచ్చారు ఇంటీరియర్స్. సో ఇదైతే బెడ్ అనమాట విత్ లైట్స్. అండ్ ఇది టీవీ. సో సో అండ్ ఇది మన బాల్కనీ. ఇదైతే మన రూమ్ బ్లైండ్స్. దీన్ని మనం ఓపెన్ చేస్తే మనకైతే బయట ఇట్లా వాక్వే వ్యూ అంతా ఉంటుంది. చూసారా మా పాప ఇక్కడ కూర్చొని ఎట్లా మంచిగా ఆడుకుంటుందో. దానికి వ్యూ బాగా నచ్చింది. ఉమ్మా చూడు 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 బయట చూడు. మేమైతే ఇవాళ దీని బర్త్డే కోసమే ఇక్కడికి వచ్చామన్నమాట. ఇప్పుడైతే మనం లంచ్ చేద్దామని అయితే వచ్చినాం. లంచ్ అయితే అలాకాటైనా ఆర్డర్ పెట్టుకోవాలి. ప్యాకేజీలో అయితే ఇంక్లూడెడ్ కాదు. ప్యాకేజ్లో ఓన్లీ బ్రేక్ఫాస్ట్ అండ్ డిన్నర్ మాత్రమే ఇంక్లూడెడ్. లంచ్ వచ్చే లోపల వీలైతే ఒక వెరైటీ పానీపూరి అయితే తెచ్చిచ్చారు. లోపలేమో స్వీట్ ఉంది, గ్లాస్లో మజ్జిగ పోసి ఇచ్చారు. మీరు ఎప్పుడైనా ఇట్లాంటివి ట్రై చేస్తే మెన్షన్ చేయండి కామెంట్లో. చూస్తారు కదా రూమ్లో ఉన్న మిర్రర్ని చూసి మా పాప అయితే ఫుల్ ఖుషి అవుతుంది దాని ముఖం అదే చూసుకొని. సో అదైతే ఫుల్ ఆడిందనమాట మిర్రర్ని అయితే చూసి. ఇంకా దాని బర్త్డే కోసమే తీసుకొచ్చినాం కదా అని చెప్పి మేము కూడా దాన్ని ఫుల్ వదిలేసినాం ఆడుకోమని చెప్పి. ఈ రిసార్ట్ నైట్ అంబియన్స్ అయితే ఇంత మంచిగా ఉంటుంది. అండ్ వింటున్నారు కదా మంచి సౌండ్స్ అవన్నీ. సో ఇప్పుడు ఏదో కల్చరల్ డ్యాన్స్ అవుతుందట. సో ఆల్రెడీ మేమైతే బాగా లాస్ట్లో వచ్చాము, బాగా మిస్ అయ్యాము. సో ఇప్పుడు అది చూడడానికి వెళ్తున్నాము.
సో, ఇప్పుడు డిన్నర్ టైమ్ గాబట్టి మనం డిన్నర్ చేద్దామని అయితే వచ్చినాం. డిన్నర్ అయితే మనకి బఫే సిస్టమ్‌లో ఉంటది. అండ్ మనకి ప్యాకేజ్‌లో అయితే ఇంక్లూడెడ్. మీకు ఏది నచ్చితే అది తీసుకొని తినొచ్చు. ఇప్పుడైతే ఇది బయట అయితే కూర్చోనీకైతే సీటింగ్. కానీ ఫుల్లు ఇన్సెక్ట్స్ ఉన్నాయని చెప్పి మేమైతే లోపలనే కూర్చున్నామనమాట. ఇక అయితే ఎర్లీ మార్నింగ్ లేచిన తర్వాత ఇదైతే వ్యూ ఉన్నది ఫుల్ మంచు. అండ్ మనం ఈ రిసార్ట్‌లో ఏమేమి యాక్టివిటీస్ ప్రొవైడ్ చేస్తున్నారో చూద్దాం అని చెప్పి అయితే వచ్చినాము. ఇప్పుడు చూస్తుర్రు కదా! అక్కడైతే మీకు ఒక టీ స్టాల్ లెక్క అయితే కనిపిస్తుంది. సో, ఈవినింగ్ మనకి స్నాక్స్ అండ్ టీ ఇక్కడే మనకి రిసార్ట్ వాళ్ళు ప్రొవైడ్ చేస్తారు. అదొక డిఫరెంట్ ఎక్స్‌పీరియన్స్ ఉంటదని చెప్పి. ఎందుకంటే మనకి కేరళ లొకాలిటీ స్టైల్ టీ స్టాల్ అయితే వీళ్ళు ఇక్కడ అరేంజ్ చేసిర్రు. అండ్ ఇక్కడైతే మీకు చిన్న చిన్న యాక్టివిటీస్ అయితే ఉన్నాయి. లైక్ జిప్ లైన్ ఇవన్నీ. ఇవైతే ఔట్‌డోర్ యాక్టివిటీస్ కోసం. ఇవైతే చార్జబుల్ అనమాట. మనకి ఫ్రీ అయితే కాదివి. అండ్ ఇక్కడ మనకి చుట్టుపక్కల ఏమేమి ఉన్నాయైతే ఇక్కడ మెన్షన్ చేసిర్రు. అండ్ ఇదైతే స్విమ్మింగ్ పూల్ కాడకొచ్చినాం ఇప్పుడు మనం. చూస్తుర్రు గదా! దీన్ని నార్మల్ స్విమ్మింగ్ పూల్ అనే దానికంటే కూడా వీటిని ఇన్ఫినిటీ పూల్స్ అంటారు. ఎందుకంటే మనకి ఎడ్జ్ అయితే వ్యూతోని ఉంటుంది. సో, ఆ ఎడ్జ్ వరకు వెళ్లి ఫోటో దిగడం అయితే అది వేరే ఎక్స్‌పీరియన్స్ అనమాట. అండ్ ఇదైతే డెక్ ఇక్కడ. సో, సేఫ్టీ లెవెల్ అయితే బావుంది. అండ్ మోర్ ఓవర్ వీళ్ళ పూల్ మెయింటెనెన్స్ ఇదంతా కూడా మంచిగా మెయింటైన్ చేస్తుర్రు. అండ్ ఇక్కడ ఫ్యూ ఇండోర్ గేమ్స్ అయితే కూడా ఉన్నాయి. అలాంగ్ విత్ జిమ్ అటాచ్డ్. లైక్ టేబుల్ టెన్నిస్ ఇవన్నీ కూడా అయితే వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. ఎవరికైతే ఇంట్రెస్ట్ ఉందో వాళ్ళైతే వెళ్ళి ఆడొచ్చు అండ్ జిమ్ చేయొచ్చు. అండ్ సైక్లింగ్ ఎవరికైతే ఇంట్రెస్ట్ ఉందో వాళ్ళైతే బయట తీసుకొని అయితే సైక్లింగ్ చేసుకోవచ్చు రిసార్ట్‌లో. ఇదైతే ఫ్రీ మనకి.